అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీ అందరు కూడా బాగున్నారని అనుకుంటున్నాను. ఓకే, ఇది వచ్చేసి ఒక సర్ప్రైజ్ వీడియో అన్నమాట. చూడండి, మీకు ఆ సర్ప్రైజ్ ఏంటో తెలిసిపోతుంది. కనపడుతూనే ఉంది అనుకుంటున్నా, ఎల్జీ రిఫ్రిజిరేటర్. ఓకేనా, ఇదిగోండి ఇదే అన్నమాట. ఒక సర్ప్రైజ్ అన్నమాట. అంటే వేరే ఏదో షాప్కి వెళ్ళి కొందాం అనుకుని డిసైడ్ అయ్యి వెళ్ళేసి ఆ తర్వాత మళ్ళీ సర్ప్రైజ్గా ఈ రిఫ్రిజిరేటర్ చాలా రోజుల నుంచి వెయిట్ చేస్తున్నాను. రిఫ్రిజిరేటర్ గురించి చాలా అంటే చాలా బాగుంది. కలర్ ఆయన వెళ్ళి చూసాక చాలా బాగా నచ్చేసింది. ఇది వచ్చేసి 240 లీటర్స్ అనుకుంటా. 240 లీటర్స్. అండ్ దీని ఫీచర్స్ అన్నీ చూస్తున్నాను. లోపల ఫ్రిడ్జ్ ఓపెన్ చేసేసి దీనికి 3 ట్రేస్ వచ్చాయి విత్ గ్లాస్. ఓకేనా, అండ్ ఇక్కడ వెజిటేబుల్స్ది ఒక బాక్స్ లాగా ఇచ్చేసారు. అండ్ నెక్స్ట్ రిఫ్రిజిరేటర్. అండ్ ఇందులో ఎగ్స్ కూడా వచ్చేసింది. 6 వచ్చాయి ఎగ్స్ది. అండ్ రిఫ్రిజిరేటర్లో ఐస్ క్యూబ్స్ వచ్చింది, 2 ఇచ్చేసారు. ఓకే, ఇంకా నెక్స్ట్ ఆనియన్స్ అండ్ పొటాటోస్ అన్నమాట. ఇది కూడా చాలా బాగుంది. ఈ ఫీచర్ నాకు మెయిన్ ఆ ఫీచరే కావాలి అని అనుకుంటున్నాను. అండ్ కలర్ చూసారా, పర్పుల్ కలర్, ఎల్జీ కంపెనీ. సర్ప్రైజ్ అస్సలు అనుకోలేదు. ఫుల్ హ్యాపీ, నేనైతే చాలా హ్యాపీ ఫీల్ అయ్యా. ఓకే, మీ అందరు కూడా ఈ సర్ప్రైజ్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి.